నా యూట్యూబ్ ఛానల్ చూస్తున్న మీ అందరికీ స్వాగతం, సుస్వాగతం. ఆదివారం రోజు శ్రీ సూర్యనారాయణ స్వామి యొక్క ఆరాధన విశేషమైన ఫలితాన్ని ఇస్తుంది. అనారోగ్య సమస్యలతో ఉన్నవారు మరియు ఆర్థిక ఇబ్బందులతో బాధపడుతున్నవారు మరియు తీవ్రమైన రోగాలతో బాధపడుతూ భయాందోళనలకు గురవుతున్నవారు సూర్యనారాయణి ఆరాధన చేస్తే విశేషంగా ఫలితాన్ని ఇస్తాడు. ఆదివారం రోజు శ్రీ సూర్యనారాయణ ఆరాధనకు విశిష్ట స్థానం ఉంది కనుక ఈ ఆదివారం రోజు శ్రీ సూర్యనారాయణ యొక్క శక్తివంతమైన మంత్రాన్ని పఠిద్దాం. ఈ మంత్రాన్ని ఆదివారం ఉదయాన్నే నిద్రలేసి సూర్యనారాయణకి అర్ఘ్యమిస్తూ ఈ మంత్రాన్ని 108 సార్లు పఠిస్తే అనారోగ్య సమస్యలు తీరిపోతాయి. అలాగే తీవ్రమైన రోగాలతో బాధపడుతున్నవారు ఈ మంత్రాన్ని సూర్యనారాయణునికి అర్ఘ్యమిచ్చే పాత్రలో ఎర్రని పూలను వేసి సూర్యునికి అర్ఘ్యమిస్తూ ఈ మంత్రాన్ని 108 సార్లు పఠిస్తే ఖచ్చితమైన ఫలితం ఉంటుంది అనడంలో సందేహం లేదు. అలాగే ఈ మంత్రాన్ని ఆర్థికంగా ఇబ్బంది పడుతున్నవారు సూర్యనారాయణునికి ఎర్రని అక్షింతలు అర్ఘ్యమిచ్చే పాత్రలో వేసి సూర్యనారాయణ స్వామికి అర్ఘ్యమిస్తూ ఈ మంత్రాన్ని 108 సార్లు పఠిస్తే ఆర్థిక అభివృద్ధి కలుగుతుంది. కనుక ఈ మంత్రాన్ని పఠించి శ్రీ సూర్యనారాయణ అనుగ్రహానికి పాత్రలవ్వండి. మంత్రం: ఓం హ్రీం సూర్యాయ భానవే సుప్రసన్నాయ సువర్చసే వసుప్రదాయ నమః. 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 ॐ ह्रीं सूर्याय भानवे सुप्रसन्नाय सुवर्चसे वसुप्रदाय नमः। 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 ॐ ह्रीं सूर्याय भानवे सुप्रसन्नाय सुवर्चसे।